జపాన్ టెక్నాలజీతో తయారు చేసినటువంటి సోలిస్ యాన్మార్ ట్రాక్టర్ యొక్క ఫీచర్స్ గురించి మనం ఇప్పుడు తెలుసుకుందామండి. సోలిస్ యాన్మార్ ట్రాక్టర్ ఇక్కడ చూపబడుతుందండి మీకు. సోలిస్ 4515 48 హెచ్పి, 48 హెచ్పి మరియు 50 హెచ్పి కేటగిరీలో ఇది లభ్యమవుతుంది. దీనికి 5 సంవత్సరాల వారంటీ అండి. ఇంజిన్, హైడ్రాలిక్స్ అండ్ గేర్ బాక్స్ 5 years వారంటీతో ఇన్ కొలాబరేషన్ విత్ యాన్మార్ జపాన్. సో యాన్మార్ జపాన్ కంపెనీతో మనం దీన్ని కొలాబరేట్ చేసుకొని కస్టమర్లకు అందిస్తున్నాం. అలాగే ఎంఆర్ఎఫ్ టైర్లు అండి, 14.9 పెద్ద టైర్లతోటి ఎంఆర్ఎఫ్ శక్తి లైఫ్ టైర్లతో మనం దీన్ని అందిస్తున్నాము. అలాగే ఫ్రంట్ లుక్ చూడండి, సోలిస్ ఎల్ఈడి లైట్స్, హై పవర్ఫుల్ లైట్స్ అండి ఇవ్వండి. అలాగే ప్లాట్ఫామ్, డ్రైవర్ సీట్లు కూర్చోవడానికి అనువుగా విశాలవంతమైన ప్లాట్ఫామ్ ఇక్కడ చూపిస్తున్నాము. హైడ్రాలిక్ సిస్టమ్ గురించి మనం ఇప్పుడు తెలుసుకుందామండి. ట్రాక్టర్ హైడ్రాలిక్ సిస్టంలో ఫీచర్స్ ఏంటంటే మనకి ముఖ్యంగా డాబర్ పిన్నుతో పాటు బెడ్, ట్రాలీ బెడ్ మనం అందిస్తున్నాము. హెవీ డ్యూటీ బెడ్, అలాగే రివర్స్ మడకలు వేసుకోవడానికి సపరేట్ కిట్ ఒకటి మనం కంపెనీ నుంచి ప్రొవైడ్ చేస్తున్నాము. సో ఇది మన కంపెనీ స్పెషాలిటీ. అలాగే ఎల్ఈడి లైట్స్, సో వెనక లైట్స్ కూడా ఎల్ఈడి లైట్స్ తోటి అందంగా మలచబడినాయండి. రాత్రిపూట కూడా దున్నుకోవడానికి అనువుగా, చీమ కూడా కనిపించే విధంగా ఎల్ఈడి లైట్స్ అమర్చబడినవి. అలాగే ఫెండర్స్ అండి, హెవీ డ్యూటీ ఫెండర్స్, మినిమం 4-5 మంది కూర్చోడానికి అనువుగా ఉంటుంది. ట్రాక్టర్ సీటు గురించి చూస్తే డ్రైవర్ సీటు చాలా విశాలవంతంగా వెనక్కి ముందుకి అడ్జస్ట్ చేసుకోవడానికి, డ్రైవర్ యొక్క ఎత్తును బట్టి కూడా మనం చేసుకోవచ్చు అడ్జస్ట్మెంట్. అలాగే పవర్ స్టీరింగ్ చూడండి, డాష్ బోర్డు, హవర్స్ మీటరు అమర్చబడింది ఇక్కడ, ఫ్యూయల్ మీటరు, టెంపరేచర్ మీటరు. సో ఈ విధంగా డాష్ బోర్డు మనకి అమర్చబడింది. సో ఆయిల్ చేంజ్కి వచ్చినప్పుడు ఇది మనకి సైరన్ ఇస్తుందండి. అలాగే యాక్సిలరేటరు, 5 gears బండి అండి, హెవీ గేర్ బాక్స్తో మనకి హెవీ డ్యూటీతో ఇవ్వబడింది. 5 gearల ట్రాక్టర్ అండి మంది. అలాగే హై, లో, న్యూట్రల్ అండ్ రివర్స్తో పాటు ఒక లివర్ ఇక్కడ ఇవ్వడం జరిగింది. మరియు పీటీఓ లివర్ చూడండి, ఇక్కడ పీటీఓ లివర్, లో పవర్ అండ్ హై పవర్ న్యూట్రల్ తోటి ఈ లివర్ మనం ఎంగేజ్ చేసుకోవచ్చు. సో ఈ విధంగా జపాన్ టెక్నాలజీతో తయారు చేసినటువంటి 50 HP ట్రాక్టర్ రేంజ్ 550 గంటలకి ఆయిల్ చేంజ్ అండి. ఇండస్ట్రీలో ఏ ట్రాక్టర్ లేనటువంటి కొత్త టెక్నాలజీ 550 గంటలతో మనకుంది ఆయిల్ చేంజ్తో పాటు. అలాగే 45 HP రేంజ్ కేటగిరీలో కూడా మనకి సేమ్ టెక్నాలజీతో మనకి ట్రాక్టర్ లభ్యమవుతున్నాయి. అయితే మిగతా అంతా సేమ్ టు సేమ్, హెచ్పి మాత్రమే డిఫరెంట్గా ఉంటుంది. 550 గంటలు ఆయిల్ చేంజ్, 5 gears, ఎల్ఈడి లైట్స్, సో ఏసీ మనకి రివర్సబుల్ కిట్ సపరేట్గా. సో ఈ విధంగా అన్ని ట్రాక్టర్లో కూడా ఈ ఫీచర్స్ కామన్గా ఉంటాయండి మనకి. సో ఈ విధంగా ఉన్నటువంటి ట్రాక్టర్ని మనం రైతు సోదరులకు మనం అందిస్తున్నాము. దయచేసి ఈ యొక్క అవకాశాన్ని సద్వినియోగం చేసుకోండి. శ్రీ లక్ష్మీ వెంకటేశ్వర ట్రాక్టర్స్ కర్నూలు నుంచి ఈ ట్రాక్టర్ మీరు పొందవచ్చు. సోలిస్ యాన్మార్ జపాన్ టెక్నాలజీ.